진짜 무서워도 해보고 싶다. 아, 해보고 싶어? 저는 좀 무섭더라도 감내하고 해보고 싶어. 너 내려가면서 허리 추면 라부부를 차야 돼. 그래야 엔지. 겐지가 라시성을 가진 부부. 부부라도 뭐라도 차고 가야 돼. 뭐? 몰랐어요? 아들이 17살. 반찬 가게는 신박하다 LA가 진짜. 그러니까요. 당산 고총도. 홍수도. 우와 대박. 라즈베리. 야 맛있겠다. 미국에는 부각이 있어. 아,